가끔 아무도 모르게 혼자 어디로든 떠나고 싶을 때가 있다. 라고 하기엔 바람이 너무 많이 불었다. 그럴 때에 오기 딱 좋은 곳이 평동저수지이다. 죄송합니다. 사실 오늘 처음 왔습니다. 날씨가 추운 탓인지 고인물이 얼어있었다. 그래도 햇볕은 나를 위해 따뜻해 주었다. 이곳이 맞는 걸까? 맞는 것 같지만 내가 생각했던 평동저수지 랜드마크는 아니었다. 역시 지도를 잘 보고 다니자. 나는 또 걷고 또 걸었다. 차들이 쌩쌩 달려서 오금이 저렸다. 계속 걷고 또 걸었다. 나는 찻고야 말았다. 우리 와이프가 생각나는 글귀이다. 빨리 올라가 봤다. 왠지 발목이 따가웠다. 랜드마크라서 포즈를 잡아보지 않을 수 없었다. 안녕하세요. 벤치에 앉아 잠깐의 혼자만의 생각에 잠겼다. 사실 멍때리는 중이다. 이 넓은 저수지를 보자 숨통이 딱 트이는 것 같다. 아직은 쌀쌀해서인지 눈이 녹지 않았다. 그냥 똥 걸었다. 감성이 넘치는 정자가 있어 그냥 지나갈 수 없었다. 역시 나는 그 앞에 섰다. 너무 멀리 가면 길을 잃을까 다시 돌아갔다. 혼자서 여행을 다니는 것도 참 괜찮다고 생각했다. 싸움이 나답다. 아멘